కైకి నొర మీ చేతులు కడుక్కోండి. వాష్ యువర్ హ్యాండ్స్, आपका हाथ धो लिए. నీవాం కై నొర నీవాం కైకి నొర మీ చేతులు కడుక్కోండి. మీ చేతులు కడుక్కోండి. వాష్ యువర్ హ్యాండ్స్, వాష్ యువర్ హ్యాండ్స్. आपके हाथ धो लिए. आपके हाथ धो लिए. धो लीजिए. लीजिए. నీవాం కైకు నొర మీ చేతులు కడుక్కోండి. కైక్ మీన్స్ చేతులు, హ్యాండ్స్ హాత్. నీవాం కైకు నొర మీ చేతులు కడుక్కోండి. వాష్ యువర్ హ్యాండ్స్, ఆప్కే హాత్ ధో లియే. నొర మీ చేతులు కడుక్కోండి. వాష్ యువర్ హ్యాండ్స్, ఆప్కే హాత్ ధో లియే. ఇంకే ఏర్ వాష్ అంత ఇంకే ఏర్ వాష్ అంత ఇంకే ఏర్ వాష్ అంత మీ నీళ్ళు ఇప్పుడు మరుగుచున్నాయి. నీళ్ళు ఇప్పుడు మరుగుచున్నాయి. The water is boiling now. The water is boiling now. अभी पानी उबाल रहा है. अभी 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 पानी उबाल रहा है. अभी पानी उबाल रहा है. ఇంకే ఏర్ వాష్యమంతా నీళ్ళు ఇప్పుడు మరుగుచున్నాయి. ది వాటర్ ఈజ్ బాయిలింగ్ నౌ. అభి పానీ ఉబాల్ రహా హై. మే నాకు ఏర్ తరంతి. మీరు నాకు నీళ్ళు తెస్తారా? విల్ యూ బ్రింగ్ మీ వాటర్? క్యా తుమ్ మేరే లియే పానీ లాओगे? నిమ్మే నాకు ఏర్ తరంతి. మీరు నాకు నీళ్ళు తెస్తారా? Will you bring me water?
विल यू ब्रिंग मी वाटर? तुम मेरे लिए मेरे लिए मेरे लिए मेरे लिए पानी पानी लाओगी? లావుగే. నిమ్మే నాకు ఏర్ తరంతి, మీరు నాకు నీళ్ళు తీస్తారా? విల్ యూ బ్రింగ్ మీ వాటర్? तुम मेरे लिए पानी लाओगी?